అందరికీ హాయ్ అండి. ఇక్కడ మనం ఈ ఫ్యాన్ నుండి వచ్చే బేరింగ్ సౌండ్ని అబ్జర్వ్ చేయొచ్చు. చాలా ఎక్కువగా వస్తుంది. ఈ ప్రాబ్లంని మనం క్లియర్ చేయడానికి ఇప్పుడు ఇలా చేద్దాం. ముందుగా ఫ్యాన్ టాప్ కవర్ని ఓపెన్ చేసుకోవాల్సి వస్తుంది. అంటే కొద్దిగా ఇలా స్క్రూని లూజ్ చేసి ఈ కవర్ని కొంచెం పైకి లాక్కుంటే సరిపోతుంది. ఇప్పుడు ఒక థిక్ పేపర్ని తీసుకొని ఇలా మలుచుకోవాలి. అది ఒక గాలలా ఉండాలి. ఏదైనా కొబ్బరి నూనె ఇంట్లో ఉండేది తీసుకోవాలి. ఒక 3 చుక్కల కొబ్బరి నూనె ఈ పేపర్లో వేసుకుంటున్నాను. ఈ పేపర్ని జాగ్రత్తగా ఆయిల్ కింద పడకుండా ఫ్యాన్ బేరింగ్లో టాప్ బేరింగ్లో పడేలా నెమ్మదిగా వేసుకోవాలి. ఇలా కొద్దిసేపు తర్వాత ఫ్యాన్ ఆన్ చేస్తే మొదట్లో అయితే ఫ్యాన్ ఆయిల్ వేయగానే పోదు. మనం వేసినటువంటి ఆయిల్ బేరింగ్లోకి దిగాల్సి ఉంటుంది. అలా 10 to 15 minutes తర్వాత నెమ్మదిగా సౌండ్ పోతుంది. ఇప్పుడు మనం అది కూడా చూద్దాము. ఇలా మీరు అబ్జర్వ్ చేయొచ్చు. ఫ్యాన్ రన్ అవుతున్న కొద్దీ ఆ సౌండ్ అనేది తగ్గుతూ వస్తుంది. ఇక్కడ మీరు చూసినట్లయితే ఏమాత్రం బేరింగ్ సౌండ్ లేకుండా ఫ్యాన్ చాలా స్మూత్గా రన్ అవుతూ ఉంది. ఈ వీడియో కనుక మీకు నచ్చినట్లయితే ప్లీజ్ షేర్ అండ్ సబ్స్క్రైబ్ మై ఛానల్.